หลังนะลูกอ่ะวันนี้เรามา lesson เรามา lesson นิดหน่อยคุณครูทำไม lesson review ทบทวนบทเรียนนิดหน่อยเมื่อวานทำอะไรลูกเมื่อวานทำอะไรลูก introduce yourself เมื่อวานให้ปฐม6 slash 2 introduce yourself ให้แนะนำตัวเอง andyour friend และแนะนำเพื่อนของท่านด้วยว่านักเรียนแนะนำตัวของท่านและเพื่อนของท่านใช่ไหมแนะนำอย่างไรอ่ะเดี๋ยวเรามาแนะนำกันในฝาแม่อ่ะใกล้ๆป้าเล็กขา come here please มาใกล้ๆคุณครูเลยภาคภูมิ come here please อ่ะมาดูซิมา example เขาแนะนำอะไรบ้างโอเคมาดูนะคะก่อนอื่นป้าเล็กขากับภาคภูมิจะต้องทำไมคะจะต้อง keep drink with your friends in the other classroom and introduce yourself อ่ะลองนะทำอะไรคะ keep drink good morning เอา good morning ก่อนใครก่อนเนี่ยตอนนี้กับเพื่อนๆกำลังอยู่ที่ปลายทาง good morning good teacher and my friends good morning teacher my friend แล้วก็แนะนำตัวเอง introduce yourselfMy name is Park Phung Chinasee. Your nickname? Hin. My nickname is? My nickname is Hin. How old are you? Am? How? Am? 11. Am 11 years old. Right? What is your nationality? I am?ภาคภูมิเจนสี I am Thai good What is your nationality Thai I am Thai คุณเชื้อชาติสัญชาติอะไรลูก Thai Where do you come from I come from Thailand When do you live I live in เพชรบุรีอ๋อเพชรบุรีอยากไหมลูกอ่ะ again nowครูเป็นคนป้องคำถามดีกว่านะคะAgain What is your name My name is Park Phung Chinasee What is your first name My first name Chinasee Your first name Park Phung Park Phung Last name What is your last name My last name is Chinasee Good How old are you How old are you I'm 11 years old. I'm 11 years old. What is your nationality? Thai. I am Thai. I am เป็นคนไทย. Where do you come from? I am Thai. I come from Thailand. Good. Okay. Where do you live?I live in Petchaburi. Petchaburi. Okay, applause yourself. เดี๋ยวค่อยไปเป็นเพื่อนก่อนโอเคทีนี้ลองแนะนำตัวเองโดยที่คุณครูไม่ต้องคำถามสิ Introduce yourself. เริ่มต้นเลย My name is Palekha Chanpen. Good. My nickname is Eve. Yes. And next, I am. How old?I'm 11 years old. Good. Okay, nationality. I'm Thailand. I'm Thai. Good. Where you come from? I come from Thailand. Good. Where do you live? I live in Pachuap Kirikan. I live in Pachuap Kirikan. นะคะเดี๋ยวเรามาฝึกนะแล้วเรียนต้องฝึกว่าโดยที่คุณครูไม่ต้องป้องคำถามสามารถหมายรู้แนะนำตัวเองได้เลยว่า personal information บอกข้อมูลส่วนตัวตัวเองได้เลยว่าแค่สั้นๆตรงนี้ก่อนนะคะเช่นอะไรบ้างบอกอะไรลูก nationality บอกอะไรคะบอกเชื้อชาติน้องเลยเป็นคนไทยเปล่าถ้าเป็นคนไทยตอบพร้อมกันว่า I am Thai Where do you come from I come fromThailand. Where do you live? I live in ป
ประจวบคีรีขันธ์เพชรบุรีราชบุรีโอเค you know yes or no yes across your friend อ้าวปรบมือให้เพื่อนๆโอเคนี่เป็นการแนะนำแล้วก็เป็นการทบทวนอ่ะวันนี้คุณครูมีหัวข้อใหม่อีกคำถามหนึ่งคำถามนี่นะเป็นการทบทวนอีกครั้งหนึ่ง Where do you come from มาสักคุณ I come from Thailand Okay Where do you come from Very good Where do you come fromไม่รู้ว่ามาจากประเทศอะไร Where do you come from I come from Thailand Where do you come from Florida Where do you come from Good Where do you come from Yes Nick Yes Yes Okay Everybody We are come from Thailand Okay พักภูมิ Where does he come fromWhere does he come from? Everybody. He comes from Thailand. He comes. Come ต้องเติมอะไรคะ? เติม s ใช่ไหมคะ? Where does he come from? Where does she come from? She comes from Thailand. Very good. Okay. จำข้างหน้านี่ยังไม่ได้เรียกเลยนะคะ เดี๋ยวจะเรียกข้างหน้าบ้างอ่ะโอเคอ่ะทีนี้มารู้จักบางคนบอกว่าไม่ได้มาจากประเทศไทยในห้องนี้มีโอ้โหอินเตอร์เนชั่นแนลหมดเลย okay. ต่างชาติทั้งนั้นเลยนะคะอินเตอร์เนชั่นแนลแล้วมาดู country again country มาดูชื่อประเทศที่เป็นใกล้บ้านเราก่อนนะคะเป็นประเทศเพื่อนบ้านเราก่อนนะคะ neighbor country ก็คือประเทศเพื่อนบ้านก่อนอ่ะมาดูI'm in Thailand. I like Thailand. Amazing of Thailand. ประเทศไทยนี่ amazing นะคะ Okay, next. ออกเสียง Thailand. Thailand. เห็นไหมครู stress ตัวหน้า Thailand. Thailand. Good. Thailand. Okay. China. China. Do you know China? China. Do you know? What that is mean China?ประเทศจีนไหนใครไม่รู้จักประเทศจีนบ้างเอาล่ะทีนี้รู้จักนะประเทศจีนคือ China คุณครูไม่ได้พูดถึงชาวจีนนะลูกวันนี้พูดถึงประเทศก่อน country China แล้วมาดูที่ว่าเวลาออกเสียงอย่างไร China state ใช่นะเพราะฉะนั้นถ้าครูถามว่า China how many syllable do you know syllable พยางค์How many syllables are there China? มีกี่พยางค์คำว่า China เนี่ย Two syllables มีสองพยางค์แต่ถ้าครูถามว่า Which syllable do you state? แล้วหนู state พยางค์ที่เท่าไหร่ลูกพยางค์ที่เท่าไหร่ลูกพยางค์ที่หนึ่งใช่ไหมลูกถ้าที่หนึ่งเราจะตอบว่า The first syllable ไม่ตอบ one syllable เพราะอันดับที่หนึ่งเดี๋ยวเรามาเรียนอีกครั้งหนึ่งมาเรียนอีกครั้งหนึ่งนะคะอ่ะโอเคต่อไป Japan Japan บางคนอ่าน Japan โอเคใกล้เคียง Japan โอเค Japan Do you know Japan ญี่ปุ่นใช่ไหมคะญี่ปุ่นนะคะอันนี้ถ้าเป็นชาวญี่ปุ่นก็ Japanese เดี๋ยวเราค่อยเรียนอีกครั้งหนึ่งวันนี้เรียนประเทศก่อน Japan นะ state พยางค์ที่สองนะ Japan and next Malaysia โอเค Malaysia again Malaysia อันนี้ตรงตัวเลยใช่ไหมลูกก็คือประเทศมาเลเซียมาเลเซียกูดไหมออกเสียงถูกต้องเลยนะคะมาเลเซีย again Thailand China Japan Malaysia
โอ้เวลาพูดออกเสียงนี้ด้วยนะนะคะมาเลเซียโอเคอ่ะ light on your notebook เขียนไปก่อนนะคะ country a country on your notebook Thailand โอเค China Japan Malaysia 2 minutes for writing 2 นาทีสำหรับการเขียนเพราะเป็นคำศัพท์สั้นโอเค I live in Thailand I like China I would like to go Japan โอเค Oh I have you been Malaysia บอกว่าฉันชอบไปประเทศญี่ปุ่นฉันเคยอยู่ประเทศมาเลเซียอันนี้แล้วแต่นะคะฉันชอบประเทศไชน่าหรือฉันอาศัยอยู่ในประเทศไทยอ้าวนะคะ My parents would like to go China แม้คุณพ่อคุณแม่ฉันชอบไปประเทศจีนอ่ะแล้วแต่งี้นะคะนี่สามารถเอาคำเหล่านี้มาใช้สร้างประโยคได้เป็น country เวลานักเรียนเขียนประโยคนะคะ Thailand T H A I L A N D โอเค remember this word จำคำนี้เลยแล้วก็ writing เพิ่มการเขียนเลย China C H I N A Japan J A P A N Malaysia M A L A Y S I A MalaysiaOkay, have you finished? Yes. Yes or no? Yes. Yes. Okay, next. Next. Indonesia. Good. รู้จักจะอ่าน Indonesia again. Indonesia. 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 นะคะออกเสียงสเตทนี่ Indonesia.N-E-S-I-A I-N-D-O-N-E-S-I-A นักเรียนเขียนเครื่องหมายสเตรทด้วยนะคะนักเรียนได้รู้ด้วยว่าสเตรทตัวไหนเวลาอ่านออกเสียงที่อ่านออกเสียงให้ถูกต้องโอเค next อันนี้มีแค่ one syllable พยางค์เดียวเท่านั้นก็ออกเสียง Laos โอเค Laosลาวส์โอเคเป็นประเทศเพื่อนบ้านของเรานะคะเดอลาวส์ is a neighbor country neighbor country หมายถึงประเทศเพื่อนบ้านนะคะโอเค next เมียนมาเมียนมาหรือสมัยก่อนเราเรียกว่าเบอร์มาก็คือประเทศอะไรลูกพม่านั่นเองเมียนมาออกเสียงเซตคำแรกเมียนมาเมียนมาเมียนมาหรือนั่นเองอาจจะไปเจอคำศัพท์เก่าๆคำว่าเบอร์มาก็คือประเทศพม่านะเปลี่ยนเป็นเมียนมาแล้วนะคะโอเค nextอะไรคะอะไรคะแคมโบเดีย again แคมโบเดียคือประเทศอะไรลูกกัมกัมพูชานั่นเองนะคะแคมโบเดียอินโดนีเซียลาวส์เมียนมาร์แคมโบเดียอินโดนีเซียลาวส์เมียนมาร์แคมโบเดียOkay, everybody, let's read again. Let's read again. Indonesia, Laos, Myanmar, Cambodia. Cambodia, นะคะ Okay. Next. มาดูต่อนะคะ Next. India, India. India, get India, India, ก็คือประเทศอินเดียนั่นเองนะคะ India,
okay. Someone like the Indian movie. บางคนชอบดูภาพยนตร์อินเดียใช่ไหมลูกนะคะโอเค and next oh good okay Philippine again Philippine good Philippine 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 okay and you know good Singapore นะคะประเทศสิงคโปร์นั่นเองนะคะแล้วก็ฝึกกลับไปอ่านชื่อด้วยนะคะ and the last นั่นเลยบอกว่าเวียดนามใช่ไหมคะเวลาออกเสียงเป็นเวียดนามออกเสียงเซตตัวที่สองเวียดนามโอเคเวียดนาม I have a stay I have a been I have a gone in Vietnam แม้ฉันเคยไปประเทศเวียดนามหรือเปล่านะคะอยู่ใกล้ๆบ้านเรานั่นเองอ่ะพร้อมกันอีกครั้งหนึ่ง together India Philippines Singapore Vietnam good okay นี่คือ neighbor they are neighbor countries เป็นประเทศเพื่อนบ้านของเรานะคะอ่ะทีนี้เรามาต่อแล้วรู้จักแล้วใช่ไหมลูกเดี๋ยวนักครูบอกแนะนำเพื่อนของนักเรียนต่างชาติเข้ามาในโรงเรียนนักเรียนสามารถที่จะแนะนำเพื่อนต่างชาติได้ว่ามาจากประเทศอะไรอ่ะเรามาดูต่อไป nextเกี่ยวกับ yourself ตัวนักเรียนอีกแล้วมาตัวนักเรียนนะคะเกี่ยวกับ yourself ถามว่า